మన బన్నీ బాబుని హాస్పిటల్ తీసుకెళ్తానా చూడండి వీడు మా ఉమ్మా ఉమ్మా అంటాను. ఏడికి తీసుకుపోతాను డాడీ నిన్ను హాస్పిటల్కా? హాస్పిటల్ తీసుకుపోతానని తెలిసిపోయింది వీడికి. మా మా ఏం కాదులే, ఒక్క సూది ఎత్తాడు అంతే, అంతకంటే. మరి తింటలేవు కదా, ఫుడ్ తింటలేవు, ఏం చేస్తలేవు, మరి ఎట్లా? ఫుడ్ తినకపోతే ఎట్లా? మరి హాస్పిటల్ తీసుకోవాల్సి వస్తుంది. పాలు తాగుతాడు కానీ ఫుడ్ తింటలేడు. మరి ఇక నాకు తప్పట్లేదు, ఇలా తీసుకుపోయి సూది వేపిస్తా. ఓకేనా బన్నీ బాబు? డాక్టర్ని సూది మెల్లగా వేయమని చెప్దాం. ఓకేనా? సరే. కళ్ళకు ఊసులు కూడా వచ్చినాయి డాడీకి, తీస్తావు.